ఉమ్మడి ఖమ్మం జిల్లా వాసుల స్వప్నం నేటికి నెరవేరుతుంది. రైల్వే ట్రాక్ పనులు పూర్తయి ట్రయల్ రన్కు కూడా పయనమైంది. కూత పెడుతూ సుజాత నగర్ వద్ద ట్రైన్ ఫస్ట్ ఫేజ్ ట్రయల్ రన్ నిర్వహిస్తున్నారు. దశాబ్దాలుగా సత్తుపల్లి భద్రాచలం రోడ్ కొవ్వూరు మీదుగా రైల్వే లైన్ ప్రతిపాదన ఏర్పాటు చేసి దశాబ్దాలు గడుస్తున్నా కానీ ఆ పనుల్లో పురోగతి ఇప్పుడు మాత్రమే కనిపించింది. ఫస్ట్ ఫేజ్లో జరుగుతున్న పనులకు ఫస్ట్ భద్రాచలం రోడ్ నుంచి సత్తుపల్లి వరకు ట్రయల్ రన్కి నగారా మోగించి పచ్చ జెండా ఊపారు అధికారులు. ఈ ట్రయల్ రన్ ఎలా సాగుతుందో మీరు చూడండి.